20。鹽。 鹽放恁多，毋使錢係無？ 21。裙。阿姊買條長裙，著起來當靚。22。櫥，櫃仔。𠊎妹仔在該學擎櫥。23。襪。一雙襪。24。味。你有鼻著麼个味無？阿姆烳个爌肉味當香。25。米。 買一袋米轉去。 26。麵。 你當晝愛食飯也係食麵？ 27。麵包。麵包店。28。帽仔。 一頂帽仔。 29。門。這間屋个大門當派頭，這門親事就恁樣講好咧。30。魚肉。這魚肉當新芽。31。 牙掃仔，牙搓仔。 牙掃仔用恁久，好換一支咧。32。 肉。你毋好單淨食肉，毋食青菜。 33。盤仔。洗盤仔。34。便所。屋下有兩間便所，當方便。35。 衫。天時恁冷，愛著加一領衫。